คะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินันติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลสพระองค์นั้นด้วยเสียงกล้าว กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการปฏิบัติธรรม ทำบุญฟังธรรมในวันนี้โดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ กราบขออนุโมทนากับคณะญาติโยมทุกท่านทุกคน เอาวางมือลง ขอใช้เวลาจักพอสมควร เพื่อได้เป็นบุญ เป็นธรรม เป็นประโยชน์ แต่ว่าก็ขออภัยหน่อยหนึ่ง สุขภาพอาตมาบ่ค่อยเต็มที่ปานใด เวลาแสดงธรรมมันสิเมื่อยๆ บ่คือเก่า มันเฒ่า สิเทศน์เทื่อละชั่วโมง 2 ชั่วโมงก็ได้ แต่เทศน์จัก 30 นาทีก็เริ่มอ่อน เทื่อก็เลยแบบต้องค่อยเว้าไป เพื่อบ่ให้มัน อย่างที่มันอันตรายกับสุขภาพ แต่ว่าก็เพื่อให้เป็นบุญเป็นประโยชน์ อาตมาบ่ได้มาดนนะ บ้านหนองเหล็ก ว่าเป็น คือสิเกือบ 10 ปีแล้วบ่ ตั้งแต่ศาลาหลังเก่าอาจารย์เพิ่น แต่ว่ามาเที่ยวนี้มันยังแปลกหูแปลกตา เจริญขึ้นกว่าเก่าหลาย ศาลาก็หลังใหญ่ นั่งอยู่ข้างนอกแนมมาเบิ่ง ป๊าด เพิ่นไปหาเสาทางใดมา เพิ่นก็ไปหาเสาไม้เลย เสาใหญ่ เสาคัก เสาแน่ มันบ่แม่นต้นน้อยๆ เด้นี่ อาตมาก็นั่งคิดในใจอยู่ ป๊าด อาจารย์เราคือไปหาเสามาทางใด มีแต่ต้นใหญ่ๆ บัดเขาพิจารณาเบิ่งใกล้ๆ มันแม่นปูนตั๊วนี่หว่า ตั๋วกันบ่ เฮ็ดไปเฮ็ดคือคักคือแน่นะ แต่ว่าก็คือว่า พิจารณาให้มันเป็นธรรมะ บางเทื่อมันก็ต้องมีหยังที่มันแบบ ให้เฮาได้แปลกตาแปลกใจ หรือว่าอนุรักษ์ไว้ ถึงมันสิบ่ได้เป็นต้นไม้ ต้นใหญ่ต้นอีหลี มันบ่ได้เห็นร่องรอย ต้นไม้ต้นเก่าต้นโบราณไป ก็ดีอยู่เด้อ ที่ว่าอาตมาเฮ็ดห้องน้ำ ประมาณ มันเกือบ 10 ห้อง มันเจ็ดห้อง ก็เอาปูนเฮ็ดคือกันนั่นแหละ แต่ว่ามันเป็นขอนไม้ไง ผู้ใดเข้าไปวัดเห็นขอนไม้อยู่ข้างทางเป็นห้องน้ำ ซุมหนึ่งบ่ได้ไปเข้าห้องน้ำเด้ ไปถ่ายหยัง ไปถ่ายรูป ไปยืนถ่ายรูปหน้าห้องน้ำ ห้องน้ำตัวนี้มันคือขอนไม้ครับ ครูบาอาจารย์หลายวัดมาขอติดต่อให้ช่างไปเฮ็ดให้ ได้ห้องน้ำขอนไม้ เออว่ะ ดีบ่มีคนไปนั่งกาห้องน้ำว่ะ ไปถ่ายรูปซื่อๆ มันแปลกดีเพิ่นว่า อันนี้ก็แปลกตา แต่ว่าก็เห็นพี่เห็นน้อง เห็นญาติเห็นโยม มาทำบุญมาฟังธรรม เกิดความรู้สึกว่าดีใจนำครูบาอาจารย์เพิ่น เพราะว่าซุมื้อนี้มันเปลี่ยนแปลงไปหลาย สังคมก็ดี ศรัทธาก็ดี คนสิมาฟังธรรมคือเก่ายาก สิมาทำบุญบางเทื่อก็ยาก ยุคสมัยมันเปลี่ยนไป แต่ว่าคันหม่องใดที่ยังรักษาจารีตประเพณีที่เฮาเคยเฮ็ดเคยทำมา มันก็เฮ็ดให้เฮาเกิดความอบอุ่นทางจิตใจ เกิดความสมัครสมานสามัคคีกัน บางเทื่อบางคนก็บ่เข้าใจเลย ว่าเป็นหยังเฮาต้องมาวัด เป็นหยังต้องมาจัดงาน นี่ จั่งเพิ่นพากันก่อเจดีย์ทรายจั่งซี้ บางคนก็สิว่า สิมาเฮ็ดอีหยัง ก็สิว่าส่ำเจดีย์ทราย ไปเฮ็ดแล้วมันก็สิม้างถิ่มอยู่ ก็สิว่า อันนี้มันเป็นเครื่องหมายของความศรัทธา เป็นเครื่องหมายของความสามัคคี และสิ่งเหล่านี้มันก็มีบุญซ่อนอยู่ข้างใน คือมันเฮ็ดให้เฮามีความสุข คนเฮานี่ เฮาอยากมีความสุขทางจิตใจ แต่ว่าความสุขนั้น บางเทื่อมันก็ต่างกันเด้ ว่าคนมีก็บ่มีความสุข ได้ก็บ่ได้ประโยชน์ บางเทื่อก็เลยเป็นจั่งเสียดาย ถามว่าบางคนนี่เขาไปแบบเที่ยวต่างประเทศ หรือว่าไปเล่นไปกินแบบ โอ้ สนุกสนานเขา แต่ว่าถามว่าไปแล้วมันดีบ่ อาจสิว่าดี เขามีความสุข แต่ว่าถามว่ามันมีคุณค่าบ่ กลับมาแล้ว สิ่งที่เฮาสิจดจำ สิ่งที่เฮาสิระลึกถึง บางเทื่อมันก็บ่คือกัน แต่ว่าบางคนมันบ่ได้อิหยังใหญ่โต แต่ว่าเขามีความรู้สึกดี มีความรู้สึกดี มีความสุข แสดงออกถึงความฮัก ความสามัคคี ตอกย้ำความสำนึก ความกตัญญู ชีวิตเฮาก็สามารถที่สิมีความสุขได้ ความสุขมันบ่คือกันเด้ บางคนมีรถกับคันบักใหญ่ๆ คันงามๆ บางคนก็ยังบ่มีความสุข อยากได้คันใหม่ อยากได้คันใหญ่กว่าเก่า บางคนขอแต่ให้กูได้มอเตอร์ไซค์จักคันหนึ่ง กูก็มีความสุข ขอแต่ให้กูมีรถสุขจักคัน กูก็ดีใจ ความสุขมันบ่คือกัน ชีวิตเฮาสุดท้ายต้องตายคือกัน ต้องพลัดพรากคือกัน เฮาสิมีหยัง เฮาสิเป็นหยัง เฮ็ดจั่งใดเฮาจั่งสิมีความสุขได้ เฮ็ดจั่งใดเฮาจั่งสิสามารถนำตนให้แบบบ่ทุกข์หลาย บ่มีความเดือดร้อนใจหลาย บ่มีปัญหาหลายในชีวิตของเฮา ถามว่าบางคนน่ะเป็นตามีความสุข เป็นตาแบบ อันใดที่คิดว่าคักอะนะ แต่ถามว่าบางคนนี่ แฮ่งมีก็แฮ่งทุกข์ แฮ่งได้ก็แฮ่งยาก แฮ่งเป็นแฮ่งเดือดร้อน ถามว่าพวกที่ถูกด่า พวกที่ถูกเขาแบบ อันนี้หลายที่สุดมันคือไผ คือพวก โอ้ ขออภัยเด้อ พวกใด พวกรัฐมนตรีเนาะ นายกก็ถูกด่าหลายกว่าหมู่ เนี่ย ซุมบ่ถูกใจก็ด่า ซุมถูกใจก็ย้อง อันนี้มันเป็นเรื่องที่แบบว่า คันเฮาบ่สามารถที่สิพอใจ หรือว่าทำให้เกิดคุณค่าได้ บางเทื่อชีวิตเฮาก็จะทุกข์กับโลกธรรม ฉะนั้นเฮาทั้งหลายอยู่ในสังคมที่เฮาอยู่ด้วยบุญ อยู่ด้วยธรรมนี่ จะเป็นสังคมที่งดงาม สังคมที่น่าอนุโมทนา วัดใดวัดใดก็แล้ว มีงานจั่งซี้ จักปีละเทื่อก็ยังดีเนาะ เป็นหยัง มันสิได้รวมพี่รวมน้อง รวมพระสงฆ์ รวมครูบาอาจารย์ ถามว่าเฮามีวัดไว้เพื่อหยัง เฮามีพระไว้เพื่อหยัง เฮามีศาสนาไว้เพื่อหยัง ก็เพื่อให้เฮาได้ประโยชน์ เพื่อเฮาได้คุณค่า ประโยชน์ในปัจจุบัน ก็ให้เฮาได้ประโยชน์ในภายภาคหน้า ก็ให้เฮามีที่พึ่ง ประโยชน์ในที่สุด ก็ให้เฮาพ้นทุกข์ ประโยชน์ตัวเฮาก็ให้ได้ ประโยชน์ผู้ที่เกี่ยวข้อง ที่ไปมาหาสู่ก็ให้ได้ อย่างพระอาจารย์เพิ่นบวชมา ถามว่าการบวชก็คือการเข้ามาสู่ศาสนา เข้ามาศึกษาธรรม เพื่อให้ตนเองเป็นคนที่แบบว่าสามารถที่สิได้ประโยชน์ในธรรม สามารถละชั่วได้ เว้นบาปได้ สามารถทำความดี สร้างบุญสร้างคุณค่า สามารถที่สิละ สิปล่อย สิวาง เพื่อบ่ให้ตนเองมีความทุกข์ อันนี้คือประโยชน์ ครูอาจารย์บวชเข้ามานี่ อันนี้เป็นหลักเลยนะ ถามว่าบวชมาแล้ว สิมาอยากเป็นเจ้าอาวาส สิมาอยากเป็นพระครู อยากมาเป็นเจ้าคณะนั่นเจ้าคณะนี้ อันนี้มันเป็นเรื่องของโลก เป็นเรื่องของสังคม เพราะว่าเฮาอยู่ในโลก เฮาอยู่ในสังคม บางเทื่อก็มันจำเป็น ในจากท่านรองเจ้าคณะอำเภอ ท่านเจ้าคณะตำบล แม้แต่อาตมา ถามว่าบวชมาแล้วอยากมาเป็นเจ้าอาวาส อยากมาเป็นเจ้าคณะตำบล อยากมาเป็นรองอำเภอ อยากมาเป็นเจ้าคณะนั่นเจ้าคณะนี้บ่ อันนั้นมันบ่แม่นเป้าหมาย บางเทื่อก็เป็นน่าสงสารเด้ เนี่ย ว่าหั้นคุยกับอาจารย์ศาสตร์ คุยกันเรื่องหยัง เรื่องเฮ็ดบัญชี โอ้ย พระเมื่อยนำบัญชียายเลย มันกูบวชมาเฮ็ดบัญชีว้าว แต่ว่าเงินเข้าเงินออก จักว่าอันไหน ทรัพย์สมบัติในวัด นั่นนี่ บางเทื่อก็ คันบ่เฮ็ดก็บ่ได้ เพราะมันเป็นแบบเรื่องที่เฮาต้องบ่ประมาท เดี๋ยวเขาสิว่าเฮา เดี๋ยวเขาสิตำหนิเฮา หรือว่าป้องกันความเสียหาย มันก็เลยต้องเฮ็ด แต่ว่าบางเทื่อมันก็ โอ้ บ่อยากลาออกนะ เอาซื่อๆ กูสิมาบวชเฮ็ดบัญชีอยู่นี่บ่ กูสิได้ไปนิพพานยามใด กูสิมายากนำเงินเข้าเงินออก มันเฮ็ดแล้วเฮ็ดไปเฮ็ดมา มันบ่ลง มันบ่ตรงกัน ส่งไปแล้วก็ตีคืนกลับมาแล้วนี่ เฮ็ดใหม่อีกแล้ว ต่อไปไปจ้างเขามาเฮ็ดบัญชีให้อยู่วัดเลยนะ หรือว่าสิมาเป็นเจ้าอาวาส สิมาอยู่วัด คือจั่งแบบ เป็นแบบผู้นำ เป็นแบบผู้แบบอันนี้ โอ้ย เจ้าอาวาสเป็นคนธรรมดาเลยนะ บ่ว่าไผ ถามอาจารย์เพิ่น เมื่อย คือเรียกว่าโยมอยู่บ้านครอบครัวสี่ห้าคนเนาะ โยมก็ยังยากนำเมียบ่แฮง ยากนำลูกบ่แฮง อันเจ้าอาวาสนี่ยากนำเบิดบ้านเนาะ ไม่ก็งานแต่งงาน ไม่ก็งานทำบุญบ้าน ไม่ก็งานคนตาย คันบ่ไปเพิ่นก็จ่มให้เจ้าอาวาสได้เลย เนี่ย กูม่วนก็บ่ได้ครับว่า เพิ่นก็ตายใส่ผ้าก็ได้ บ่อยู่วัดอยู่วา กูใส่บาตรให้กินอยู่นะ เพิ่นว่า ยามงานกูก็บ่อยู่ เพิ่นว่า จักสิเอาใจไผเอา เจ้าอาวาสบางเทื่อก็ เนี่ย เป็นสมภาร เจ้าอาวาสอยู่บ้าน อันนี้บ่ได้ว่าผู้ใหญ่บ้านกำนันเด้อ ขออภัยพวกกรรมการวัด บางเทื่อเจ้าอาวาสเนี่ย โอ้ย เป็นหยัง กรรมการเขาปกครอง เงินก็เงินพระเขาทำบุญมาถวายสงฆ์ถวายพระ บัดสิใช้เจ้าอาวาสไปขอปากขอทาง โยม อาตมาสิไปหาหมอ ขอเงินแหน่เด้อ ขอนำไผ ไปขอนำกรรมการ ไปขอนำผู้ใหญ่บ้าน คันเขาให้ก็ได้ เขาบ่ให้ก็บ่ได้เด้อ ไปหยัง บัญชีอยู่นำเขา เงินอะไรนะ เงินเขาทำบุญถวายพระมา คันเราเอาไปใช้ทั่วทีปทั่วแดน เป็นหมื่น เป็นแสน เป็นล้าน เพิ่นก็ว่าจั่งซี้ ไปหาหมอนี่นะ 1,000 2,000 นี่นะ ให้เราง่ายๆ เนี่ย อย่าให้เรายากนะ ฟังข่าวเอามาจากมื้อว่าหั่น พระองค์หนึ่งบ่มีเงิน ย่างไปหาหมอสิไปเอายา ตายกลางทาง ป๊าด ได้ให้ปานนั้นเด้อ ตายแล้ว โยม ถ้าหลวงพ่อป่วยก็ฟ้าวเอารถมารับเราเด้อ อย่าให้เราย่างไปเอายาสำโรงทาบเด้อ เป็นลมอยู่ระหว่างทาง โอ้ย เจ้าว่าบางเทื่อเจ้าอาวาสบวชมา จักสิยากนำไผ จักสิดูแลเบิ่งแยงวัดวาอาราม บ่ต้องเว้าอื่นเว้าไกลดอก อันยากแต่นำซุมไม่ออกมาวัดนี่ก็พอแฮงแล้ว เป็นหยัง โอ้ย ผู้ดีก็ดี ดีเลย แต่ผู้คนก็ดีโพด ดีโพดจั่งใด จัดการเจ้าอาวาส จัดการได้เลย เวลาจัดการเนี่ย มันดีโพดนะ เจ้าอาวาสต้องเป็นจั่งซั้น เจ้าอาวาสต้องเป็นจั่งซี้ เห็นบ่ คันบ่ตามใจเพิ่นก็บ่ได้ ก็เลยเป็นหยัง เพิ่นเป็นแม่ออกค่ำ มันสิบ่ได้กินของเพิ่น บางเทื่อก็มาก็ผิดกัน ซุมแม่ออกมาวัด บ่ได้ว่าแม่อยู่นี่เด้ ว่าวัดอื่น บางเทื่อก็แบ่งข้าวบ่ท่อกัน บางเทื่อก็ได้หมอนได้สาดบ่คู่กัน หลวงพ่อเอาให้ผู้ใดหนึ่ง ผู้ใดผู้หนึ่ง ผู้หนึ่งเพิ่นว่า นั่น นั่น เอาให้กันแล้ว เอาให้กันแล้ว เพิ่นว่า อ้าว ว่าแม่ออกค่ำเพิ่นบ่ได้ดอก เพิ่นว่า จักสิตามใจไผบ่ บางเทื่อ แต่ละคนน่ะสำคัญคือกัน แต่ว่าอาตมาไปงานปฏิบัติธรรมวัดหนึ่ง คือเปียกหัวใหญ่ บางเทื่อจักสิเอาใจเจ้าภาพใดน่ะนะ เจ้าภาพหลายเจ้าภาพ มีแต่เจ้าภาพสำคัญ คันให้ผู้หนึ่งจุดธูปเทียน กับผู้หนึ่งสิเครียด เพราะว่ากูก็เป็นเจ้าภาพเพิ่น กูก็ทำบุญหลายเงิน กูคือบ่ได้จุด สิให้นายกจุด กูเป็นกำนัน กูก็ใหญ่คือกันเด้ กูให้นายกจุด มึงบ่ให้กูจุดว่ากูกำนันได้บ่ล่ะ ให้ผู้ใหญ่บ้านหมู่นั่นจุด กูก็ผู้ใหญ่บ้านคือกัน คือบ่ให้กูจุด เจ้าว่าเราเฮ็ดได้บ่ เราตั้งโต๊ะหมู่สองฝั่งเลย ฝั่งซ้ายก็มีโต๊ะหมู่ ฝั่งขวาก็มีโต๊ะหมู่ อาตมาก็งงๆ อยู่ เอ๊ะ เป็นหยังคือโต๊ะหมู่สองขนาด เวลาประกาศ ขอเชิญเจ้าภาพจุดธูปเทียนบูชาพระรัตนตรัย เจ้าภาพกลุ่มนี้จุดทางด้านซ้ายแล้ววะ เจ้าภาพอีกกลุ่มหนึ่งจุดทางด้านขวาแล้ววะ อาตมาก็พิจารณา โอ้ เราคือฉลาดแท้วะ คันมีเจ้าอาวาสอีกสอง เราสิบ่ตั้งทางหลังอีกสอง จุดมันสี่เจ้าอาวาส จุดมันสี่เจ้าภาพ โอ้ เพิ่นก็จะเฮ็ดปานนั้นเนาะ ครูอาจารย์บ่ได้ว่าสิมาเป็นเจ้าอาวาสเด้ เพราะว่าการบวชของเพิ่นน่ะ บวชเพื่อศึกษาธรรม แต่ว่ามันจำเป็น เพราะว่าคุยกับอาจารย์เจ้าคณะอำเภอ เพิ่นว่า อาจารย์ บางเทื่อมันก็บ่ว่าสิอยากเป็นดอก เจ้าอาวาสก็ได้ เจ้าคณะนั่น เจ้าคณะนี่ก็ได้ แต่ว่ามันบ่มีคนเป็น มันบ่มีคนมาทำหน้าที่ มันก็เลยจำเป็น คือมันบ่มีคนเป็น มันก็เลยจำเป็นนะ ก็เลยจำเป็นต้องมาเป็น ต้องมาดูแลรักษาวัดวาอาราม เพื่อให้ญาติโยมได้เป็นที่พึ่ง เจ้าของก็ได้ปฏิบัติ เพื่อได้ฝึกได้หัดได้บุญเจ้าของไปนำ เสียสละความสุขทางโลก กว่าสิมาบวชได้มันก็ยาก ก็แฮงก็ยาก กว่าสิบวชอยู่ได้ก็แฮงยาก มันธรรมดาเด้ บางคนจะว่า โอ้ย คือสิสบายเนาะ บวชเป็นพระนี่ ฉันเช้าแล้วก็เอน ฉันเพลแล้วก็นอน ฮอดวันพระก็ตีฆ้องตีระฆังกินโลด เพิ่นว่า ไปสวดมนต์ก็ได้ซอง เพิ่นว่า ไปเทศน์ก็ได้เงิน เพิ่นว่า โอ้ย ก็มันดีปานนั้นก็มาบวชนำกันเบิดซุคนติล่ะวะ เจ้าสิไปอยู่เฮ็ดหยังเฮือนวะ มาบวชโลดวะ มันสิได้ฉันเช้าแล้วก็เอน ฉันเพลแล้วก็นอน ว่าซั่นดอกว่า มันยังสิบ่ได้ลำบาก อันนี้เว้าเพราะว่า สิ่งที่มันมีคุณค่ามันยิ่งกว่านั้น แต่ว่าบางเทื่อมันต้องอดต้องทน มันต้องฝึกต้องหัด มันยังสิอยู่ได้ กว่าสิผ่านไปแต่ละปีแต่ละปี ครูอาจารย์เพิ่นก็ต้องสร้างบุญ หรือว่าศึกษาธรรม ปฏิบัติธรรม ทำหน้าที่ นี่อย่างงานปฏิบัติธรรมจังซี่ ถือว่าเป็นการทำหน้าที่ของเพิ่น ส่วนหนึ่งก็ได้ปฏิบัติเจ้าของ เพราะว่าการเฮ็ดการทำจังซี่ มันต้องเสียสละอยู่นะ จักสิเฮ็ดหยังทำหยัง กว่าสิเป็นงานเนี่ย จัดสถานที่นั่นนี่อิหยังต่างๆ จัดน้ำจัดไฟ จัดอันใดต่ออันใด ถามว่าเฮามานี่ เฮาเอาหยังมานำแหน่ พระคุณเจ้าก็ได้ แม่ขาวแม่ชี ได้เอาหม้อนึ่ง ได้เอาอิหยังกับข้าว ได้เอาหยังมานำ ได้มาติดฟืนติดไฟ มาเฮ็ดห้องน้ำ มาเฮ็ดหม่องนอนไว้ให้เจ้าของอยู่ เฮาก็มาอาศัยอยู่วัด ครูบาอาจารย์เพิ่นก็ดูแล อยากให้เฮาได้บุญ อยากให้เฮาได้ปฏิบัติ เพิ่นก็ได้นำ เพิ่นก็ได้ฝึกเจ้าของ ได้ปฏิบัติเจ้าของนำ และได้อบรมศีล อบรมธรรม ให้พี่น้องได้มีส่วนแห่งบุญ ได้มีส่วนแห่งธรรม คันมีวัดแล้ว ถ้าบ่ได้มีงานกิจกรรม หรือว่าบ่ได้มีอะไรที่ให้เกิดบุญเกิดกุศล โอ้ เป็นตาน่าเสียดายเด้ เพราะว่าบุญนี่เป็นสิ่งที่มีคุณค่า บ่ว่าจะเป็นผู้ที่ยังอยู่ หรือว่าผู้ที่ตายไปแล้ว จะเฮามาทำบุญจังซี่ การที่สิมีพระสงฆ์มาหลายๆ หรือว่ามีพ่อขาวแม่ขาวมาปฏิบัตินี่ บางเทื่อมันก็บ่มีเนื้อนาบุญที่สมควร ถ้าว่าทำบุญ เฮาทำอยู่ไสก็เป็นบุญ แต่ว่าบุญน่ะมันสิต่างกัน ด้วยเนื้อนาบุญ หรือว่าด้วยผู้มีศีล ในขณะนี้เพิ่นมาปฏิบัติ เพิ่นมานั่งสมาธิ มาเดินจงกรม มาฟังธรรม ปฏิบัติธรรม ในขณะที่เพิ่นฝึกตน อันนี้ถือว่าเป็นช่วงที่เฮาสามารถที่สิเอาบุญกับเพิ่นได้เต็มที่ เวลาที่เฮาสิทำบุญให้พ่อให้แม่ ทำบุญให้ผู้ใดก็แล้วแต่ที่ล่วงลับดับขันธ์ไป อาตมาว่าช่วงนี้ที่เพิ่นจัดงาน บ่ว่าสิเป็นปีนี้ปีใด อันนี้บ่ว่าเตะเข้าโกพระเด้ คือเฮาสามารถมาจองเป็นเจ้าภาพอาหาร มาจองเป็นเจ้าภาพน้ำปานะ หรือว่าเฮาสิทำบุญบังสุกุล เฮาก็สามารถที่สิทำบุญนี้ เพื่อที่สิอุทิศให้กับพ่อกับแม่ผู้มีพระคุณ เพราะหยัง เพราะว่าเพิ่นมาร่วมกัน เพิ่นก็มาปฏิบัติ มาฝึกตน ถามว่าการทำบุญนี่ มันสิได้บุญอีหลีอยู่บ่ หรือว่าผู้ตายตายแล้วสิได้มารับบ่ อันนั้นเฮาบ่ต้องไปสงสัยดอก เพราะว่าหยัง เพราะว่าสิ่งเหล่านี้มันมีผลอยู่แล้ว ความเชื่อ ความศรัทธาที่เฮาเชื่อต่อกันมาจากพระพุทธเจ้าได้ตรัสรู้ เชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี เชื่อว่าการเวียนว่ายในวัฏสงสารนี่ เฮายังต้องอาศัยบุญ บ่ว่าจะเป็นการทำบุญอุทิศ ที่เฮาสิต้องตอบแทนบุญคุณของแม่ที่ล้มหายตายจากไป เพิ่นอาจสิรอคอยส่วนบุญ ด้วยความทุกข์ความทรมาน เพราะว่าบางคนก็ทำบุญ หรือว่าทำบาปทำหยังมาบ่คือกัน อันนี้เฮาก็บ่ฮู้หรอก แต่ว่าคิดว่าคันพ่อแม่เฮา ผัวเมียเฮา พี่น้องเฮา ลูกเต้าเฮา เพิ่นรอคอยบุญอยู่จังซี่ คันเฮาบ่ได้ทำบุญให้ หรือว่าทำบุญนั้นบ่ถืกบุญ เพิ่นสิรอคอยบุญด้วยหยัง ด้วยความทุกข์ นี่จั่งมื้อนี้เฮามาทำบุญจังซี่ ผู้ใดเอากระดูกพ่อกระดูกแม่มาไว้วัด อันนั้นบ่ให้เฮาไปหลงเด้ แต่ว่ามันเป็นเครื่องสื่อให้เฮาได้เกิดความแบบว่าชัดเจน สำนึกตอกย้ำว่าพ่อแม่เฮานั่นมีบุญมีคุณ เฮาได้มาเห็น ได้มาทำบุญ ได้มาตอบแทนเพิ่น บางเทื่อเฮาทำอยู่ไสก็ได้ แต่ว่าคันมาทำอยู่วัด ได้มาเห็นธาตุ เห็นเจดีย์ของพ่อของแม่ มันก็มีความรู้สึกอีกอย่างหนึ่งเด้บัดนี้ แล้วก็พ่อแม่เฮาตายไป มีเปรตชนิดหนึ่งเพิ่นว่า ปรทัตตูปชีวีเปรต เปรตพวกนี้บาปบ่หลาย บุญบ่หลาย บ่ได้ขึ้นสวรรค์ บ่ได้ตกนรก รอคอยส่วนบุญอยู่ คันเพิ่นรอคอยบุญ อาจสิมาวัด หรือว่าอยู่วัดจั่งซี้ ด้วยอำนาจของบุญ ด้วยอำนาจของเทวานุภาพ หรือว่าจั่งใดก็แล้วแต่ละ ละสามารถรับรู้รับทราบว่า อยู่วัดเนี่ย บ้านหนองเหล็ก อยู่วัดบ้านเฮานี่ มีงานปฏิบัติธรรม พระสงฆ์องค์เจ้ามา พ่อขาวแม่ขาวมาปฏิบัติ แล้วก็มีคนมาทำบุญ พี่น้องลูกหลาน เขาคิดฮอดพ่อฮอดแม่เขา เขาก็มาทำบุญอุทิศให้พ่อให้แม่เขา บ้า ลูกกูสิบ่มาบ่ คันสมมุติลาวฮู้ หรือว่าลาวแบบยังบ่ได้ไปไส ลาวอาจสิมาถ่าอยู่วัดนี่ก็ได้ ถ่าอยู่วัด ลูกกูมาทำบุญบ่นอ หลานกูมาทำบุญบ่นอ มันเอากระดูกกูมาไว้ใส่ธาตุใส่เจดีย์ มันมาบ่นอ ลูกกูนั่นก็มา ลูกกูนี่ก็มา ลูกกูอยู่ไสนอ ลาวอาจสิไปยืนถ่าอยู่ปากทาง หรือว่าอาจสิมาเลาะหานี่ เฮาอาจสิบ่ฮู้บ่เห็น อันนี้คิดว่านะ ว่าอาตมามีญาณวิเศษอย่างรู้ได้ แต่ว่าก็สมมุติว่าเป็นเฮาจั่งซี้ เอ้า คันเวลาเฮาแบบบ่ได้กิน บ่ได้อยู่ทุกข์ยากลำบาก คันสมมุติว่าเห็นคนอื่นเขาแบบเอาข้าวเอาอาหารมาให้พ่อให้แม่เขากิน เฮาก็สิคิดคือกันตั๊วแม่นบ่ ลูกกูอยู่ไสนอ ลูกกูมาทำบุญบ่นอ ลูกผู้นั้นมาเป็นเจ้าภาพ ลูกผู้นั้นมาบังสุกุล บัดลูกกูมันอยู่ไส แนมหาลูก หาลูกแล้วก็บ่เห็น อาจสิมานั่งไห้อยู่ข้างศาลานี่ก็ได้ เคยได้ฟังหมอลำบ่ หมอลำก่อนก็ลำ น้ำตาแม่ รอคอยบุญ ไห้ ลูกอยู่ไส หลานอยู่ไส ลูกคนอื่นเขามาทำบุญข้าวสาก ทำบุญสลาก ทำบุญบังสุกุลอุทิศให้ มันลูกเจ้าของล่ะ จักมันไปอยู่ไส มันลืมพ่อลืมแม่ หรือมันไปกินเหล้าเมายา หรือว่าบ่ได้หัวซมหัวซา บ่ได้สนใจพ่อแม่ที่ทุกข์ยากลำบาก อันนี้เฮาบ่ได้เป็นคนตาย เฮาอาจสิบ่ได้คิด แต่ว่าคันผู้ที่ตายไปแล้วบัด ลูกเต้าบ่มาทำบุญนี่ สิเฮ็ดจั่งใดบัด สิบ่นั่งไห้อยู่ข้างศาลา อันนี้สมมุติว่าเฮาเนี่ย เฮาบ่ทันตายแล้วนี่ แต่ละมื้อเฮาหิวข้าวเนี่ย เฮาก็ยังดีอยู่ เฮาเฮ็ดกินเองได้ แต่ว่าคันมันเฮ็ดกินเองบ่ได้บัด ต้องรอคอยลูกเต้าเอามาให้ รอคอยพี่น้องมาให้ เฮานั่งถ่า โอ้ย มื้อนี้กูบ่ทันได้กินข้าวอยู่ ลูกกูไปไสน้อ มันคือบ่เอามาส่งกู รอคอยอาหาร รอคอยให้คนเอามาให้กิน เฮาสิเป็นจั่งใด เอ้า อันนี้เว้าถึงบ่ทันตายเด้นี่ คันมีเงินไปเฮ็ดกินเอง ไปซื้อกินเอง ตัวนั้นก็ว่าอีกอย่างหนึ่ง คันมันเฮ็ดหยังบ่ได้ คือคนตาย รอรับแต่ผลบุญหรือว่าผลบาป เพิ่นสิทุกข์ส่ำใด เพิ่นสิทรมานส่ำใด อันเฮานี่แค่กินสวยๆ เนี่ย เฮาก็พอแฮงแล้ว ยามใดน้อกูจั่งสิได้กิน กูเริ่มหิวแล้วตอนนี้ก็ได้ อาจารย์สิเทศน์แล้วง่ายบ่น้อ เพิ่นว่า กูเริ่มหิวข้าวแล้วเด้ เพิ่นว่า คันบ่ได้กินมื้อหนึ่ง เฮาก็พอแฮงแล้วเด้บัดนี้ แต่ว่าบางคนนี่ อาทิตย์หนึ่งใส่บาตรให้พ่อแม่จักเทื่อ เอ้า บางคนแล้วเลย ฮอดวันพระ ยังมาทำบุญอยู่วัดบ่ พระมาบิณฑบาตนี่ บางคนเนี่ย โอ้ย บ่ได้คิดว่าสิใส่บาตรให้พ่อให้แม่ เห็นพระไปบางเทื่อยังเว้าใส่พระอยู่ โอ้ หลวงพ่อคือมาแต่เช้าแท้ เพิ่นว่า โอ้ย ในเวลาเราก็มาแล้ว เพิ่นว่า นึ่งข้าวบ่ทันสุกอยู่ กับข้าวก็บ่ทันดอกหลวงพ่อ ไปเด้อ นิมนต์ไปทางหน้า เพิ่นว่า บ่ได้ใส่ดอก เพิ่นว่า แต่พ่อแม่นั่งถ่าอยู่หั่นน่ะ อยู่เฮือนเอา ลาวบ่ได้ไปผุดไปเกิด พระมาแล้ว พระมาแล้ว พอจะมาฮอดบ้าน ลูกบ่ทันตื่นอยู่ ข้าวบ่ทันสุก กับข้าวก็บ่ทันได้เฮ็ด นิมนต์เด้อข้าน้อย นิมนต์ไปข้างหน้าเด้อ เพิ่นว่า พ่อแม่สิอยู่จั่งใดบัดเนาะ สิมานั่งไห้อยู่หน้าเฮือน พระไปแล้ว พระไปแล้ว กูบ่ได้กินแล้วบัดนี้ อันนี้เว้าถึงว่าโลกที่เฮาแนมบ่เห็น ว่าผู้ตายไปแล้วทุกข์ยากลำบากส่ำใด ฉะนั้นเฮาทั้งหลายจั่งบ่ควรประมาทในบุญ การทำบุญน่ะก็บ่ได้ไปยากอิหยังหลายดอก เฮามีอันใดเฮาก็เฮ็ดไป เฮาเฮ็ดอันใดกิน เฮาก็เอานั่นแหละใส่บาตร บ่ต้องไปคิดยาก ว่าสิไปหาแนวกินจั่งซั้นจั่งซี้ ข้าวถ้วยหนึ่ง อาหารถ้วยหนึ่ง เฮาก็สามารถทำบุญได้ บางคนกับข้าวอาหารน่ะ กินเหลือเอาไปถิ่มให้หมาให้แมว หลาย แค่ว่าเฮาตักก่อนแล้วมาใส่บาตร ทำบุญ ใส่บาตรก่อนเฮาสิกิน เท่านั้นเฮาก็ได้บุญแล้ว ฉะนั้นเฮาทำบุญมื้อนี้ก็ดี หรือว่าทำบุญจั่งใดก็แล้วแต่ละ ส่วนหนึ่งเฮาได้ตอบแทนบุญคุณพ่อแม่ หรือว่าคนที่เฮาฮัก ให้เพิ่นได้มาอนุโมทนารับเอาส่วนบุญส่วนกุศล ด้วยความศรัทธา ด้วยความสำนึก ด้วยความกตัญญู อันนี้มันเป็นเครื่องหมายของคนดี แล้วมันจะเป็นแบบอย่างให้กับลูกกับหลาน คันเฮาเป็นพ่อเป็นแม่บ่เคยทำบุญใส่บาตร ให้ปู่ให้ย่า ให้ตาให้ยาย ให้ลูกหลานเขาเห็น บัดยามเฮาตายเด้บัดนี้ เฮาตายลูกหลานเขาก็สิเฮ็ดคือกัน เป็นหยัง พ่อแม่บ่เคยพาทำบุญ เวลาเฮาตายแล้ว บางคนเขาก็จะ โอ้ย กูก็บ่ได้ทำดอก เพราะว่าลาวบ่เคยพากูเฮ็ด แต่กูสิเฮ็ด โอ้ กูก็สิเฮ็ดเฮ็ดหยังแล้ว ตั้งแต่ลาวก็ยังบ่เฮ็ดให้พ่อให้แม่ลาว เขาสิคิดจั่งซั้นก็บ่จัก อันนี้เฮาอย่าไปคิดว่า โอ้ย เรื่องหมู่นี้มันมีปัญหาดอก ก็สิว่า ตายไปพุ้นมันสิมีปัญหาไป เป็นหยัง เพราะว่าเฮาบ่มีบุญ หรือว่าเขาบ่ทำบุญให้เฮา ฉะนั้นส่วนหนึ่งมื้อนี้ทำบุญอุทิศ เวลาทำบุญอธิษฐานจิต เอิ้นหาพ่อหาแม่ บางคนทำบุญอยู่ได๋ แต่ว่าบ่ได้เอิ้นหาพ่อหาแม่ เอิ้นแนวใด เวลาสิทำบุญ เอาเจ้าของ สาธุเด้อ ให้กูร่ำกูรวยเด้อ ให้กูฮ่างกูมีเด้อ เพิ่นว่า ยกขันข้าวขึ้น ว่าแต่แม่นสิเอิ้นหาพ่อหาแม่ สาธุเด้อ ให้กูถืกเลขแน่เด้อ เพิ่นว่า เพิ่นเอิ้นหาเลขเว้ย สิไปเอิ้นหาพ่อหาแม่หยัง พ่อแม่สิมาท่ารับบุญ ว่าแต่ลูกเต้าสิเอิ้นชื่อ มึงเอิ้นกู เอิ้นชื่อกูใช่ไหม สมมุติแม่ใหญ่สา มึงเอิ้นแต่แม่ แม่สา แม่สี มึงเอิ้นกูแน่ กูจั่งสิอนุโมทนาได้ ซาหยังลูกเอิ้นหยัง สาธุเด้อ เอิ้นหาเลข กูถืกเลขแน่เด้อ กูรวยแน่เด้อ ลาวสิอนุโมทนาจั่งใดล่ะบัดนี้ นะ อันนี้ให้เฮาได้ตอกย้ำสำนึกกตัญญู ส่วนที่สองมัน เฮาทั้งหลายก็ได้บุญของเฮา เพราะว่าชีวิตเฮานี่ คันเฮาบ่มีบุญ บุญนั้นเป็นที่พึ่ง ชีวิตเฮานี่ต้องมีความดี เฮาอยู่นำกัน คันเฮาบ่ได้สร้างคุณงามความดีร่วมกัน การเป็นอยู่ร่วมกันก็สิบ่มีความสุข เพราะว่าเฮาสิมีความโลภ ความเห็นแก่โต มีความโกรธ ความบ่พออกพอใจ มีความหลง ความยึดมั่นถือมั่น แต่ว่าคันเฮาได้ฝึกในการให้ ฝึกในการให้ทาน ฝึกในการเสียสละ เฮาก็สิมีความสุขในการเป็นอยู่ร่วมกัน อันนี้สำคัญอีหลีเด้ ประโยชน์ในปัจจุบัน คนเฮาคันฮู้จักให้ ฮู้จักแบ่งปันนี่ มันก็สิสามารถมีหมู่มีพวก มีพี่มีน้อง เฮาสิสามารถให้ได้จั่งใด เฮาก็ต้องมาฝึกนี่ ฝึกตั้งแต่การใส่บาตร ฝึกตั้งแต่การทำบุญ ทีแรกเฮาอาจสิคิดว่า โอ้ กูได้บุญกูเนาะ กูเฮ็ดบุญ กูก็ได้บุญกู แต่ว่าที่สำคัญมันได้หยังฮู้บ่ มันได้นิสัย คนที่ฮู้จักให้ ฮู้จักเสียสละนี่ ไปไสเขาก็สิฮัก เพราะหยัง ลาวเป็นคนบ่เห็นแก่โต เฮาทั้งหลายนี่ที่ไปไสมาไสเนี่ย คันเห็นแก่โตนี่ เขาบ่อยากให้ไปนำเด้ จั่งเฮาสิไปหั่นมานี่นี่ ขี่รถไปนำเขานี่ คันเฮาบ่ซอยเขาเติมน้ำมันนี่ เที่ยวหลังจักเขาสิให้ไปนำบ่ ให้ไปนำบ่ ถึงแม้ว่าเขาสิแบบ ไปนำได้ เขาก็บ่อยากให้ไป เป็นหยัง บ่เติมน้ำมันซอยเขา มีอยู่บ่ ผู้ใดมานำเขามื้อนี้ เวลาขี่รถมานำเขานี่ เขาเติมน้ำมัน เดี๋ยวนี้ค่าน้ำมันแฮงแพง เพิ่นทำท่าเซยเตยเว้ย เป็นหยัง กูบ่ได้ออกแล้ว กูก็บ่มีคือกัน เพิ่นว่ามีกูก็บ่ออกแล้ว กูเก็บไว้ก่อน เพิ่นว่า ไปไสมาไสก็บ่ซ่อยเขา ขี่ก็ขี่รถนำเขา รถเขาบ่ได้เอาน้ำเติม เอาน้ำมันเติม เวลาเฮาไปไสมาไสก็เฮาซ่อยเขา เฮ็ดหยังได้ ทำหยังได้ เป็นคนแบบว่ามีน้ำใจ เขาก็อยากให้ไปนำ แต่ว่าคันผู้ใดขี้ถี่บัดนี้ เฮามักอยู่บ่คนขี้ถี่ นะ บ่มัก เวลาไปไสมาไสเอาเปรียบแต่หมู่ เห็นแก่โต มีหยังก็อยากได้ เอาหลายกว่าหมู่ มีหยังก็แบบว่า โอ้ย บ่ยอมดอก คันเพิ่นบ่ได้นี่ เครียดให้หมู่ บางเทื่อก็เว้าบ่แล้วบ่เลิกจักเทื่อ ขอจะให้ได้ ขอจะให้อันนี้ ความเห็นแก่โตนี่มันเป็นตาซังอีหลีเด้ แค่เห็นซื่อๆ ก็เป็นตาซัง เอ้า ถ้าเบิ่งเด้อ เวลาเฮาไปตักอาหารนี่นะ ถ้าผู้ใดตักมาได้หลาย แม่ใหญ่คิดว่าจั่งใด โอ้ย สิแม่นกูซังแม่ใหญ่เด้อ เป็นหยัง ลาวเอาหลายแฮง เพิ่นว่า ที่มันกินคักกินแน่ เอาคักเอาแน่ เพิ่นว่า แล้วมาปฏิบัติแนวใด มันคือตะกา มันคือโลภ เพิ่นว่า คันเฮาเห็นแล้วเฮาเป็นจั่งใด เอา เฮาก็คิดว่ามันบ่ดีแม่นบ่ คันเฮาเอา เขาก็สิคิดคือกันบัดนี้ ฉะนั้นคันเฮาปลูกฝังนิสัยในการเป็นคนแบบว่า บ่เห็นแก่โต ฮู้จักให้ ฮู้จักเสียสละ ไปไสมาไสเขาก็สิฮัก เขาก็สิให้ความสำคัญ เขาก็อยากให้ไปนำ เพราะหยัง เฮาเป็นคนมีน้ำใจ ฉะนั้นเฮาทั้งหลายจึงต้องมาให้ทานเพื่อฝึกนิสัย แล้วก็การให้ของเฮานี่ มันก็เป็นบุญที่เฮาเชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี เพราะว่าชีวิตเฮาเกิดมาตายแล้ว เอาหยังไปนำบ่ได้ อันนี้มันเป็นเรื่องที่เฮาบ่ควรประมาทเด้ เพราะว่าชีวิตเฮานี่ บางคนคิดว่า โอ้ย กูบ่ทันเฒ่า กูบ่ทันแก่ กูบ่ทันตายง่ายดอก เพิ่นว่า มันสิแน่นอนบ่ เพราะว่าชีวิตเฮานี่ บางเทื่อมันก็ ซุมื้อนี้ตายง่ายเนี่ย อาตมาสิไปงานศพบ่ายนี่ นอนหลับไปเลย คือบ่ได้ป่วย บ่ได้เป็นอีหยังแบบ มีวี่แววว่าสิตายอีหยัง แต่ว่านอนแล้วก็หลับ เพิ่นว่า ตาย อายุยังบ่หลายส่ำนี้ ว่าบ่จักมื้อว่าบางหั้นเป็นครูบาอาจารย์หมู่คณะ อันนี้พระคุณเจ้าก็ โอ้ เฮาก็ระวังกันเด้อ ไปไสมาไสรถลา บ่ว่าไผล่ะ แม้แต่ผมเอง เดินทางกลางคืนเนาะ โชเฟอร์มันหลับ ไปชนกับรถขนไม้ รถหกล้อหรือ 10 ล้อ เกิดอุบัติเหตุ เป็นข่าวออกดังทั่วประเทศ เป็นหมู่คณะครูบาอาจารย์เคารพนับถือกัน อาตมาจะไปงานศพเพิ่นวันที่ 30 นี่ อายุ 50 กว่าปีแล้ว บ่ได้ป่วย บ่ได้แบบคาดคิดว่าสิเกิดอุบัติเหตุอีหยัง แต่ว่ามันนิดเดียว โอ้ เพิ่นหลับนิดเดียว ชนกับรถพ่วงขนไม้เขา เสียชีวิต ชีวิตมันบ่แน่นอนอีหลีเด้ ฉะนั้นเฮาทั้งหลายนี่ยังเฮ็ดหยังได้ ทำหยังได้ ที่สามารถได้เป็นบุญหรือว่าเป็นธรรม เฮายังบ่ควรประมาทในชีวิตเฮา เพราะว่ามื้อหนึ่งบัดนี้ ยามมันเฮ็ดบ่ได้ ทำบ่ได้ สิมาคิดเสียดายทีหลัง โอ้ย กูสิตายแล้ว กูก็บ่ได้ทำบุญ หรือว่ากูสิเฮ็ด กูก็บ่มีแนวเฮ็ด ฉะนั้นเฮาทั้งหลายจึงต้องสร้างบุญ สร้างที่พึ่งให้กับตนเอง เพราะว่ามื้อหนึ่งเฮาต้องตายจากโลกนี้ แล้วเฮาสิมีหยังเป็นที่พึ่งบัดนี้ ถ้าเฮาบ่สร้างบุญไว้ เวลาเฮาตาย เฮาสิยอมรับความตายได้ส่ำใด คุณยาย เตรียมโตเด้อ เว้าคือแท้ปฏิบัติ บางเทื่อคันเว้าตรงๆ ก็บ่ค่อยอยากฟังปานใดเด้ อาตมาคิดอยากหัวอยู่มื้อหนึ่ง โยมคนหนึ่งเป็นโรคมะเร็งเนาะ มากราบอาตมา กับพระอาจารย์องค์หนึ่งนั่งอยู่ใกล้ๆ กัน อาตมาก็เป็นคนเว้าแบบบ่อยากทำลายความรู้สึกนะนะ อาจารย์ ข้าน้อยเป็นโรคมะเร็งระยะที่ 3 แล้ว จักสิอยู่ได้ฮอดมื้อใด มาทำบุญนำอาจารย์ ก็ได้เป็นบุญ ก็ได้แบบมีกำลังใจ อาตมาก็เลยว่า โอ้ย รักษาดูแลเจ้าของเด้อ ขอให้ส่วง ขอให้เซา ขอให้ปลอดภัย ให้กำลังใจไป ให้มีธรรมะรักษาใจนำมา ลาวก็สาธุ โอ้ย ได้มาทำบุญมื้อนี้ดีใจ ลาวว่า ลาวมากราบอีกองค์หนึ่งยังอยู่ใกล้อาตมา อาจารย์ ข้าน้อยเป็นโรคมะเร็ง ว่าซั่น จักสิอยู่ได้ฮอดมื้อใด อาจารย์องค์นั้นลาวว่าจั่งใดฮู้บ่ เตรียมตัวตายเด้อโยมเอ้ย ลาวว่า ป๊าดว่ะ มันคือใส่ลำหนักแท้วะ ยังเว้าอยู่เลย ตายเด้อ ลาวว่า โรคมะเร็งนี่ โอ้ย เห็นหลายคนละตาย ลาวว่า เฮาสิยอมรับได้บ่ เอ้า บางเทื่อมันก็ยอมรับบ่ได้เด้ แต่ว่าบางเทื่อมันก็ต้องทำใจเนาะ เพราะว่าชีวิตเฮาต้องตาย เฮาจะต้องเตรียมตัวตาย เฮามาฟังเทศน์ เฮามาทำบุญ แล้วเฮามาปฏิบัติ เฮามาหยัง เฮามาเตรียมตัวตาย สร้างบุญให้เป็นที่พึ่ง สร้างธรรมะให้เป็นเครื่องคุ้มครอง เครื่องนำพา ถ้าว่าร่างกายเฮานี่มันคือเฮือนเนาะ เฮือนเก่า แม่ใหญ่บางคนนี่ เฮือนมันเสาฮ้างแล้วเด้ เสาเพ ย่างคดหน้าคดหลัง จนเฮือนสิล้มแล้ว ถ้าว่ามื้อหนึ่งเฮือนเฮาฮ้างแล้ว เฮาสิอยู่อยู่บ่ สิอยู่บ่ เฮาก็บ่อยากอยู่แล้ว เฮาอยากไปอยู่เฮือนใหม่แล้วเนาะ อาตมาไปเยี่ยมยายคนหนึ่ง อายุ 101 ปี ก็เลยไปให้กำลังใจลาว ยายเอ้ย อายุแบบ อยู่โดนๆ เป็นกำลังใจให้ลูกให้หลานเด้อ ให้ลูกหลานได้เอาบุญนำ ยายลาวว่าจั่งใดฮู้บ่ จักยามใดดอกมันจั่งสิตาย ลาวว่า เป็นหยัง มันทรมาน ลาวว่า จักกิน จักขี้ จักเยี่ยว จักไป จักมา มันเฮ็ดหยังบ่ได้ นอนอยู่ในเตียง จักยามใดดอกมันสิตาย อาจารย์ ลาวว่า อยู่โดนหลายมันทุกข์ ลาวว่า เออว่ะ คันฟังจั่งซี้ก็ไปดีใจนำลาวอยู่เด้ เป็นหยัง คือลาวเข้าใจนั่นน่ะ แต่ว่าเฮานี่ ถ้าสมมุติว่าเฮาสิตายนี่ เฮาสิกล้าสละกายนี่ แล้วไปอยู่อีกเฮือนหลังใหม่บ่ เฮาสิเข้าใจบ่ เพราะว่าทุกคนนี่เฮาต้องตาย คันเฮาได้ทำบุญไว้ เฮาได้ปฏิบัติธรรมไว้ แล้วเฮาก็มีปัญญาเข้าใจว่า เฮือนเนี่ยมันคือเฮือนเก่า พ่อแม่ให้มา มันสิฮ้างแล้ว เฮาเนี่ยได้เฮือนจากพ่อจากแม่มาหมด แล้วเฮือนเฮาอยู่มาโดนๆ มันเก่า เฮาเฮ็ดจั่งใดบัดนี้ เฮาไปเฮ็ดเฮือนใหม่ เวลาเฮาเฮ็ดเฮือนใหม่แล้ว เฮาสิอยู่เฮือนเก่าบ่ เฮาก็ม้างเฮือนเก่าออก แล้วเฮาก็ไปอยู่เฮือนใหม่ เฮาก็มีความสุขกับเฮือนใหม่แม่นบ่ ร่างกายเฮานี่คือกันกับเฮือนเนาะ ไผก็สิเก่า ไผก็สิเฒ่า สุดท้ายไผก็สิตาย ไผก็สิต้องออกจากเฮือน แต่ว่าคันคนมีบุญมีธรรม เขาสิมองเห็นว่า โอ้ย เฮือนกูเก่าแล้วเว้ย ร่างกายกูเฒ่าแล้ว คันมันสิตายก็ให้มันตาย อยู่ไปมันก็ทุกข์ มันก็ทรมานกับกายนี่ แต่ว่าบ่ได้ว่าแบบอยากตาย อยากฆ่าตัวตายซั่น บ่แม่นเด้ คือมันถึงเวลามันก็ให้มันตาย แต่ว่าเฮาแบบว่าสิออกจากเฮือนหลังนี้ ไปอยู่เฮือนหลังใหม่ คือออกจากกายนี่ ไปอยู่กายใหม่ หรือว่าคันเฮาแบบว่าเข้าใจ เฮาบ่อยากอยู่ บ่อยากมาเกิดอีก เฮาก็สามารถที่สิบ่ยึดมั่น บ่ถือมั่น ด้วยสติปัญญา ปล่อยวาง บ่เอาอีก บ่อยากเกิดอีก บ่อยากทุกข์อีก อันนี้เฮาก็ถือว่าเป็นผู้ที่มีที่พึ่งแล้ว แต่ว่าบางคนก็สิว่า บ่ต้องเฮ็ดก็ได้ดอก ปล่อยวางเลย ให้มันมีเฮือนไว้ก่อน เป็นหยัง บางเทื่อมันปล่อยวางบ่ได้ บางเทื่อมันไปนิพพานบ่ได้ มันสิได้มีหม่องอยู่ เนี่ย คือเฮาทำบุญเนี่ย บางคนนี่แบบว่า เฮาไปหาอันนี้มากินเนี่ย ถ้าว่า โอ้ย กูบ่กินก็ได้ดอก กูจั่งสิไปกินทางหน้า หรือว่าแบบ กูอดได้อยู่ กูทนได้อยู่ ถามว่าเฮาหาแนวกินเฮ็ดไว้ แล้วเฮาสิกินก็ได้ บ่กินก็ได้ กับเฮาบ่หาไว้เลยนี่ เฮาสิเอาหยังเอา คือกันกับเฮามีเงิน กับเฮาบ่มีเงินนี่ ถ้าว่า โอ้ย กูบ่เอาก็ได้ดอกเว้ย เงิน กูบ่ได้จำเป็นใช้ตอนนี้ กูบ่หาก็ได้ เฮาก็บ่เอาแม่นบ่ แต่ว่าบัดยามจำเป็นเด้บัดนี้ เฮาสิไปเอาไส บุญก็คือกัน ถึงแม้ว่าเฮาสิแบบว่า สามารถมีธรรมะปล่อยวาง บ่อยากทุกข์ บ่อยากมี บ่อยากหลง แต่ว่าให้เฮามีบุญไว้ มีที่เพิ่งไว้ คือหาอาหารไว้ สิกินก็ได้ บ่กินก็ได้ หาไว้หลายอย่าง สิกินอันใดก็ได้ หาเงินไว้ ถึงเฮาสิใช้ก็ได้ บ่ใช้ก็ได้ แต่ว่าคันมันจำเป็นสิใช้ เฮาเอามาใช้ คันเฮาจำเป็นสิกิน เฮาเอามากิน คันเฮาจำเป็นสิอยู่ เฮาก็อยู่ เฮาจะต้องเฮ็ดบุญ เฮาจะต้องปฏิบัติธรรม เพื่อให้เฮามีบุญเป็นที่เพิ่ง เพื่อมีธรรมเป็นที่เพิ่ง อันนี้เฮาทั้งหลายจั่งบ่ควรประมาท ก็ขออนุโมทนากับญาติโยมครูบาอาจารย์เด้อ มื้อนี้ก็ถือว่าเฮาได้มาสร้างที่เพิ่งให้กับตนเอง บุญนี่เป็นที่เพิ่งของเฮา ทั้งโลกนี้แล้วก็โลกหน้า อย่าประมาทในบุญ อย่าสิคิดว่ากูบ่ได้ทำบาป กูบ่ได้ไปทำผิดหยัง กูสิไปวัดอยู่บ่ กูสิได้ทำบุญอยู่บ่ กูสิตกนรกอยู่บ่ กูบ่ได้ไปเบียดเบียน กูบ่ได้ทำบาปหยัง ลองคิดเบิ่งดีๆ อย่าสิคิดว่าเจ้าของบ่ได้ทำบาป ปลาตายมาจักโต ไก่ตายมาจักโต ฆ่าสัตว์มาน้อยหลายปานใด บ่มีหรอกผู้ใดบ่ทำบาป เฮาอย่าประมาทไว้ดีที่สุด แล้วเฮาบ่ทำบาปตอนนี้ มื้อหน้าเฮาแน่ใจบ่ เฮาว่าเฮาสิบ่ทำ ฉะนั้นเฮาจึงต้องทำบุญไว้ เพื่อแบบให้เฮาได้ยึดครองพื้นที่ บ่ให้บาปมันเข้ามา หรือว่าให้มันเข้ามาน้อยที่สุด เฮาก็สิมีบุญเป็นที่เพิ่ง ขอบุญ ขอกุศลคุณงามความดีที่เฮาได้สร้างได้ทำ ได้ส่งถึงพ่อแม่ที่ล้มหายตายจาก อยู่ภพใดโลกใด ขอให้ได้มาอนุโมทนารับเอาส่วนบุญส่วนกุศล มีทุกข์ขอพ้นจากความทุกข์ มีสุขขอให้สุขยิ่งยิ่งขึ้นไป ขอให้เฮามีบุญเป็นที่เพิ่ง ในขณะที่เฮาเฮ็ดได้ทำได้ อย่าประมาท เพราะว่ามื้อหนึ่งเฮาสิเฮ็ดบ่ได้ ทำบ่ได้ มื้อหนึ่งที่เฮาตายจากโลกนี้ เฮาสิได้อยู่บ้านหลังใหม่ เฮาสิได้มีแนวกิน เฮาสิได้มีแนวใช้ ด้วยบุญที่เฮาได้สร้างในจิตในใจเฮานี่ ถึงแม้ว่าเฮาสิบ่เอา เฮาสิมีแบบธรรมะที่นำไปสู่ความพ้นทุกข์ ก็ให้เฮามีไว้ บ่ประมาท ดีกว่าบ่มีเลย ขอความเจริญงอกงามในศีลในธรรม จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งยิ่งขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ